अगर तुम शेर हो तो हम भी शिकारी हैं, और एक बात याद रखना, हम दो भाई सब पे भारी हैं। हम दोनों को साथ देखकर सारा जमाना जलता है, कि हम दोनों को साथ देखकर सारा जमाना जलता है। एक दोस्त है मेरा जो कंधे से कंधा मिलाकर साथ चलता है। हम सही या नहीं क्या लेना, हमने किसी को गलत नहीं बताया। अजी हम सही या नहीं क्या लेना, हमने कभी किसी को गलत नहीं बताया, और इसीलिए किसी से नहीं बनती हमारी, क्योंकि हमारे उसूलों ने हमें कभी झुकना नहीं सिखाया। ভালোবাসা কল্পনাতেই ভালো লাগে, বাস্তবে তো সবাই অভিনয়টাই বেশি করে। রঙের দুনিয়ায় আমার চাওয়ার কিছু নাই, রোজ হাসরে চাইব তোরে খোদার খাজানায়। তখনও যদি হায় তোরে না পাই, নিজের জীবন বৃথা ভাববো, করার কিছু নাই। তোর মনের পিঞ্জিরায় তুই কারে দিলে ঠাই, কারে এত করলি আপন পর করে আমায়। তুই ভালো থাকিস। না আছে যোগ্যতা, না আছে চেহারা, তবে কেমনে হব আমি কারো গল্পের সেরা? অশান্ত মন বোঝাই কাকে হারিয়ে যায়। লোকে আমাকে জিজ্ঞেস করে তুমি এত হাসি খুশি থাকো কিভাবে? উত্তর আমি তাদের বলি, আমি মানুষের খুশিতে জ্বলি না, আর আমি নিজের দুঃখ কাউকে বলি না। अपनी बारी में चुप रहेंगे, पर जब बात भाई की आएगी तो फिर ऐसा है दोस्त, खबर तबाही की आएगी। शक्ल से सीधा साधा लगता हूँ, इससे ये ना समझना कि मेरी कोई औकात नहीं है। और ये जो टकराने की बात कर रहे हो ना, ये जो टकराने की बात कर रहे हो ना बेटा, जिस दिन हमसे सामना पड़ेगा ना तुम्हारा, उस दिन तुम्हारी हस्ती मिटा देंगे। और मैं उस बाप का बेटा हूँ लाला, जिसकी टक्कर का पूरे खानदान में कोई नहीं है। तुम मुझे क्या जानोगे, मेरी असलियत तो मेरा खानदान भी नहीं जानते। গ্রাম দেখেছি, শহর দেখেছি, মানুষ দেখেছি কত, সত্যি বলতে কাউকে পাই নাই বন্ধু তোর মতো। পাড়ায় পাড়ায় পড়ে নতুন সারা, পাড়ায় পাড়ায় পড়ে নতুন সারা, উপচে পড়ে প্রাণে খুশির ধারা, হবে রবের তরে ইবাদত। এলো খুশির বারাত নিয়ে সবে বরাত, এলো খুশির বারাত নিয়ে সবে বরাত। মুমিনের ঈদে বহে খুশির জোয়ার, মুমিনের ঈদে বহে খুশির জোয়ার, হবে পূর্ণ রাতের মোলাকাত। ইয়ার মারলেই চলে বলে হুশ থাকে ডায়ার, স্টারিং ধরিয়া যখন চালাই ড্রাইভার, তেল মোবিল সব পুরাই গেলে, তেল মোবিল সব পুরাই গেলে রিং পিস্টন গুঁড়ো হয়ে যাবে।